హలో అండి, అందరికీ యాపిల్ మ్యాంగో తెలుగు ఛానల్కి స్వాగతం. అందరూ బాగున్నారా? 4 days గ్యాప్ తర్వాత మళ్ళీ మీ ముందుకు వచ్చేసానండి. ఈరోజు వీడియోలో కంటెంట్ ఏంటో మీ అందరికీ ఈపాటికి అర్థమై ఉంటుంది థంబ్నెయిల్ చూస్తే. అవునండి, iPhone 11 అన్బాక్సింగ్తో మీ ముందుకు వచ్చేసాను. ఈ మధ్య ఈ ఫోన్ నేను తీసుకున్నానండి. ఎంత కాస్ట్లీ ఫోన్ తీసుకుంటారని ఎప్పుడూ అనుకోలేదు. చూపించాలి కదా, మీ అందరితో షేర్ చేయాలి కదా, అందుకే ఈ వీడియోతో మీ ముందుకు వచ్చేసాను అనమాట. అయితే ఎందుకు ఇంత కాస్ట్లీ ఫోన్ కొనుక్కున్నాను అనేది, అంటే ఐఫోన్ ఎందుకు తీసుకున్నాను అనేది మీకు చెప్తాను. అంతకన్నా ముందుగా ప్రజెంట్ సిచ్యువేషన్లో, అంటే ఈ మహమ్మారి వైరస్ బాగా ఎక్కువగా ఉన్న టైంలో ఆన్లైన్లో ఏమైనా ప్రోడక్ట్స్ వస్తే ఏ విధంగా శానిటైజేషన్ చేయాలని ఈ మధ్య ఒక వీడియో చేసి పెట్టానండి. కొత్త వాళ్ళ కోసం ఆ లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, చూడగలరు. అయితే ఈ ఫోన్ చాలా కాస్ట్లీ కనుక నేను కనీసం ఒక 3 days కూడా పక్కన పెట్టకుండా వెంటనే ఓపెన్ చేసి చూడాల్సి వచ్చిందండి. ఎందుకంటే ఇది నియర్లీ ఒక 70,000 పడింది. అంత కాస్ట్లీ ఐటెం అన్నప్పుడు అది డ్యామేజెస్ ఉన్నాయా ఏంటి అన్నీ చూసుకోవాలి కదా, బిల్తో సైతం. అందుకని వెంటనే నేను ఓపెన్ చేయాల్సి వచ్చింది. సో అలా వెంటనే ఓపెన్ చేయాలన్నప్పుడు ఆన్లైన్ ప్రోడక్ట్స్ని ఏ విధంగా శానిటైజేషన్ చేయాలనేది కూడా ఇక్కడ మీకు చూపిస్తాను. ముందుగా నాకు ఈ ప్రోడక్ట్ వచ్చిన తర్వాత ఒక 3 hours అయితే మాత్రం పక్కన పెట్టేశామండి. ఆ తర్వాత బాబు గ్లౌస్ వేసుకున్నాడు, మాస్క్ పెట్టుకున్నాడు. ఒక ఐలాండ్ మీద క్లాత్లు ఏమీ లేకుండా, అది గ్రానైట్ అనమాట, దాని మీద ఈ అమెజాన్ నుంచి వచ్చిన కవర్ని ఫస్ట్గా మేము శానిటైజేషన్ చేసుకున్నాం అనమాట. ఆ తర్వాత అమెజాన్ నుంచి వచ్చిన కవర్ని పక్కన పెట్టేసాం, బిల్లు కూడా అందులోనే ఉంది. ఆ తర్వాత మనకి ఈ ఫోన్తో పాటు ఒక బాక్స్ వస్తుంది కదా, దాన్ని కూడా మరొకసారి శానిటైజేషన్ చేసుకున్నాం. ఇక్కడ మేము శానిటైజేషన్ BSL 4ని యూస్ చేసామండి. అది మేము ఆల్రెడీ వాటర్తో డైల్యూట్ చేసి వేరే పెట్టుకున్నాం అనమాట. సో దాంతో చేసామన్నమాట. చేసిన తర్వాత ఇంకొక బాబు వచ్చి టేబుల్ని కంప్లీట్గా టిష్యూ పేపర్తో మొత్తం ఐలాండ్ సర్ఫేస్ అంతా క్లీన్ చేసేసామండి. సిజర్ని క్లీన్ చేస్తాం. బాబు అయితే గ్లౌస్ని రిమూవ్ చేసేసాడు. మళ్ళీ శానిటైజేషన్ చేసుకుని ఇప్పుడు క్లాత్ వేసుకున్నాము. ఈ క్లాత్ వేసుకున్న తర్వాత దీని మీద ఆ ఫోన్ ప్యాకింగ్ ఏదైతే ఉందో అది పెట్టుకున్నాం అనమాట. దీన్ని మరొక్కసారి శానిటైజేషన్ చేసుకున్నాము. ఇప్పుడు బాబు ఓపెన్ చేస్తున్నాడు. క్లాత్ ఎందుకు వేసుకున్నాడంటే అంతా అయిపోయాక ఈ క్లాత్ వెళ్ళి వేడి నీళ్ళలో అది ముంచి క్లీన్ చేసుకుంటాను అనమాట. సో ఇప్పుడు బాక్స్ ఓపెన్ చేస్తున్నాడు. ఇది ఐఫోన్ అండి. ఇంత కాస్ట్లీ ఫోన్ కొనుక్కుంటానని నేను ఎప్పుడు అనుకోలేదు. నా కోసం ఆ ఫోనే కాదండి, కాస్ట్లీ ఐటమ్ ఏది కూడా కొనుక్కోవడానికి నాకు అంత ఇష్టపడను అనమాట. ఎప్పుడైనా ఏదైనా మా వారు కొన్నారంటే నాకు నిద్ర కూడా పట్టదు, అంత అవసరమా అనిపించిస్తుంది అనమాట. అయితే నిజంగా అవసరం అనుకునేటప్పుడు ఎంత ఖర్చు పెట్టైనా కూడాను ఆ వస్తువు కొనడం అనేది నాకు నచ్చుతుంది అనమాట. అనవసరంగా ఖర్చు పెడితే నచ్చదు. ఇది కంప్లీట్గా నా యూట్యూబ్ ఛానల్ కోసం మాత్రమే తీసుకున్నానండి. ఆల్రెడీ నాకు మోటోరోలా ఉంది, అది చాలా నెలల పాటు నేను యూట్యూబ్ ఛానల్ వీడియోస్కి ఎడిటింగ్ చేసుకున్నాను. తర్వాత కొంచెం నాకు స్పేస్ ప్రాబ్లం వచ్చి మరి ఒకటే సెల్ అవ్వడం, దాంతో షూటింగ్, దాంతో ఎడిటింగ్, వాయిస్ ఇవ్వడం కొంచెం ఇబ్బంది వచ్చి నోకియా తీసుకున్నాను. అది అన్బాక్సింగ్ వీడియో కూడా పెట్టాను, లింక్ నేను డిస్క్రిప్షన్లో ఇస్తాను, చూడగలరు. అది వచ్చిన తర్వాత నాకు కొంచెం ఈజీ అయిందనమాట. అలాగే కెమెరా కూడా తీసుకున్నామండి. బయట మేము ఎక్కువగా మ్యూజిక్ వీడియోస్ చేస్తూ ఉంటాం కదా, షూటింగ్. సో అందుకని కెమెరా తీసుకున్నాం. సో నాకైతే నా ఛానల్ వరకు కూడాను అది సఫిషియంట్, ఇంకా అంతకుమించి అవసరం లేదు. కానీ ఇప్పుడు ఎందుకు ఫోన్ తీసుకున్నానంటే ఆ రెండు కూడా ఆండ్రాయిడ్ ఫోన్స్. పిల్లలకి ఆన్లైన్ క్లాసెస్ స్టార్ట్ అయ్యాక ఇద్దరు 2 సెల్లలతో ఎంగేజ్ అయిపోతున్నారు. సో నాకు కొంచెం ఇబ్బంది అవుతుంది. ఇంకో ఆండ్రాయిడ్ తీసుకుందాం అనుకునేటప్పుడు చాలామంది చాలాసార్లు చెప్పడం విన్నాను అనమాట. సెక్యూరిటీ పర్పస్లో ఆండ్రాయిడ్తో పోలిస్తే ఐఫోన్ బెస్ట్ అనమాట. అంటే ఐఫోన్ కంప్లీట్గా అని కాదు, కానీ మ్యాక్సిమం మనకి సెక్యూరిటీ ఉంటుంది అనమాట. అందుకని తీసుకోవడం జరిగింది. ఐఫోన్ క్లారిటీ గురించి నేను మళ్ళీ మీకు స్పెషల్గా చెప్పనక్కర్లేదండి, ఎంత క్లారిటీగా ఉంటుంది మీకు తెలుసు కదా. 1-2 ఫోటోలు దీంతో తీసినవి నేను వీలుంటే యాడ్ చేస్తాను, లేకపోయినా ఇక ముందు దీంతో షూట్ చేస్తాను కనుక మీకు ఆ డిఫరెన్స్ క్లియర్గా తెలుస్తుంది. అయితే మాటిమాటికి కొన్నాం కనుక నేను కొనేదేదో కాస్త ఎక్కువ మంచిదే కొందామని చెప్పి iPhone 11 తీసుకోవడం జరిగింది. మనకి 45-50 నుంచి కూడా ఉంటాయి అన్నమాట ఐఫోన్ అనేది. అయితే కొంచెం ఫీచర్స్ ఎక్కువగా ఉంటాయి, కొనేదేదో మంచి వస్తువు కొందాం కదా అని చెప్పి ఇది కొనడం జరిగింది. కానీ నాకు చాలా హ్యాపీగా ఉంది, ఎందుకంటే కంప్లీట్గా ఇది నేను నా ఇన్కమ్తో కొన్నాను అనమాట. అది యూట్యూబ్ ఇన్కమ్తో కొన్నాను. నాకు చాలా సంతోషంగా ఉంది. ఇది నా కోసం కొనుక్కున్న రెండో పెద్ద వస్తువు అనమాట. మొదటైతే ఏరోబిక్ సైకిల్ కొనుక్కున్నాను, సెకండ్ అయితే ఈ సెల్ కొనుక్కున్నాను. ఛానల్కి సంబంధించి కనుక కొన్నాను అనమాట. అది మెయిన్ సెక్యూరిటీ పర్పస్ వల్ల. ఇదండి. ఇక ఫోన్తో పాటు ఏమేమి వచ్చాయి అనేది మీకు డిస్ప్లేలో చూపిస్తాను. స్పెషల్గా నేనేమి వర్ణించి మీకు చెప్పను. ఇక సెల్తో పాటు వచ్చిన ప్రతిదీ కూడాను శానిటైజేషన్ చేసేసారు మా పిల్లలు. సో అంతా కంప్లీట్ అయిపోయిందండి. ఇదండి నా కొత్త ఫోన్ iPhone 11 తలక అన్బాక్సింగ్ వీడియో. మీకు నచ్చితే తప్పకుండా లైక్ చేసి షేర్ చేయండి. మంచి వీడియోస్ కోసం యాపిల్ మ్యాంగో తెలుగు ఛానల్ చూస్తుండండి. మరో మంచి వీడియోతో మీ ముందుకు వస్తానండి. అంతవరకు సెలవు, నమస్తే.